สวีดัส สวัสดีครับ เย่ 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 ฝนตกแล้วครับพี่น้องครับ นี่ หลังจากที่รอมาหลายวันครับพี่น้องครับ นี่ บู๊ ดีใจปานหยังครับพี่น้องครับ โอ้ เนี่ย มาเบิ่งบรรยากาศครับ อยู่บ้านหนุ่มโจครับ นี่ เนี่ย โอ้ย ดีใจหลายพี่น้องครับ เนี่ย จังซี่แม่เว้ย ตกลงมาเลยครับ ตกลงมาเลย อยากให้ตกแฮงๆ ครับ นี่ ความหวังของชาวไร่ชาวนา ความหวังของเกษตรกรนะครับ ก็คือรอฟ้าฝน ชลประทานเนาะ เนี่ย เห็นบ่นี่ ตอนนี้เมื่อกี้ตกนะครับ แฮงจักหน่อยอยู่ แต่ว่าเดี๋ยวนี้ก็กลายเป็นรินนะครับ ก็โอเคครับนี่ ตกมาเลยครับ ข้าวสิได้เกิดนี่เนาะ มื้อก่อนนี่ก็ตกคือจั่งแบบบ่ปานใดครับ ให้ชุ่มให้เย็นแน่เด้อ เอามาเลยจ้า มาอีกเลยจ้า เบิ่งท้องฟ้าครับพี่น้องครับ นั่น สลัวสลัวครับ กำลังรวมตัวจับกันเป็นก้อนเมฆขนาดใหญ่อยู่บ่สูงครับ รวมตัวกัน แล้วก็สิย้อยลงมานี่ตัวบัดนี้ เป็นไงพี่น้องครับ ฟ้าฝนทางบ้านพี่น้องตกบ่ครับ โอ้ย อย่าฟ้าวเซาแม่ล่ะ ก็คิดว่าน่าจะนะครับ ทยอยมาเรื่อยๆ ครับ เดี๋ยวหยุด เดี๋ยวตกครับพี่น้องครับนี่ แต่ว่าก็ครึ้มอยู่เด้ เดี๋ยวหยุด เดี๋ยวตกนะครับ เบิ่งครับพี่น้องครับนี่ เมื่อกี้ก็หยุดไป โน่น โอ้ เสียงฝนเนี่ยครับพี่น้องครับนี่ อยากให้ตกแรงๆ มาเลย ตกแรงๆ มาเลยจ้า สุดยอดเลยครับบรรยากาศ ตกแรงๆ ได้ไหมครับ ให้น้ำโฮงไปเลย ให้น้ำโฮงเลย ตกบ่แฮงปานใด นี่ครับพี่น้องครับ จากมาแล้ว โอ้ โอ้ ลำเพลิน เดี๋ยวถืกไอฝนไม่สบายลูก ขอให้ตกแรงๆ เลยจ้า ตกแรงๆ เลยจ้า มาลำเพลินมา ตกอีกแล้ว ปิดไว้ค่ะ ปิดไว้ เดี๋ยวโดนละออง เดี๋ยวถืกฝนมันสิเป็นไข้ เดี๋ยวคนไม่สบาย บ่สำบาย ครับ เมื่อวานนี่ไปซื้อของมาครับพี่น้องครับ เมื่อวานนี่ไปซื้อของมาแล้วนะครับ นี่ทั้งด้านหม้อหุงข้าวต่างๆ หม้อหุงข้าวแล้วก็นะ โอ้ย บ่แม่นหม้อหุงข้าว เครื่องทำน้ำเย็น แล้วก็กระติกน้ำร้อน แล้วก็นี่ อันนี้เพิ่งมาถึงครับ นี่ ชุด PPE นะครับ 3M อย่างดี ชุด PPE 105 ชุดนะครับ ทั้งหมดนี้นะครับ ชุด PPE ที่เราจะไปมอบให้สำหรับทางด้านโรงพยาบาล กระติกน้ำร้อนนะครับ พวกอาหารแห้งต่างๆ นะครับ อยู่บ้านซื่อครับพี่น้องครับ นี่อยู่บ้าน นี่ แต่อากาศดีมากเลยเนาะวันนี้เนาะฝน โอ้ ขอให้ตกจังซี่ตลอดไปนะ นี่มาแล้วนี่ ขอรอบนี้แฮงๆ เลยเด้อนี่ เอาจากภาคเลยครับนี่ ฝนตกรินริน ป้อมหินหินอยู่ในหัว คือกลิ่นขี้ควายขี้วัว กลิ่นดอกสะแบง เบ่งบานเต็มพวง ส่งสายตาเหงา ผ่านม่านฝนโค้งฟ้าเมืองหลวง ส่งใจกลับไปถามทวง คิดฮอดข้อยบ่ อีพ่ออีแม่ ขอให้ตกอีกสัก 2 ชั่วโมงเลยนะครับ ประมาณนี้นะครับ ก็สิดีเลยล่ะ ศาลาน้อย คอยนางอยู่ข้างหน้า ลำเพลิน ก็มันนั่นแหละ ผสม สาวน้อยลำเพลิน สาวน้อยลำเพลิน ลำเพลินมีโล ได้มาคุยกัน ก็ต้องพากันร้องโอโอ อยู่ในบ้านนี่แหละครับพี่น้องครับ ถือว่าหยุดนะครับ แล้วก็ขอบคุณในการ เอฟซี พี่ๆ น้องๆ ในการสั่งกาแฟกะโทรมาตลอดครับ เฮากะขายคือเก่าเหมือนเดิมครับ แม่นๆ 0619393915 ได้ค่ะ ทักมาในไลน์หนูเด้อ นะครับ จ้า แล้วก็ฝากไปถึงแฟนคลับ เอฟซี ถามไถ่กันเข้ามาวันที่ 17 18 กับคอนเสิร์ตแกรมมี่โกลด์โชว์บนเวทีลำเพลินนะครับ เดี๋ยวตอนนี้เฮากะปักหมุดไว้อยู่คือเก่าอยู่ครับ แต่ว่ากะเบิ่งสถานการณ์ไปเรื่อยๆ นะครับ ฝากแฟนคลับ ผู้ใดที่บ่ได้ซื้อบัตรจองตั๋วก็ซื้อได้คือเก่าครับ 149 บาทนะครับ รับชมทั้ง 2 วัน 2 คืน แล้วก็ผู้ใดบ่เข้าใจครับ ทักไปที่นะครับ สาวน้อยเพชรบ้านแพงแฟนเพจ หรือส่งสลิป โอนเสร็จส่งสลิปไปที่สาวน้อยเพชรบ้านแพงแฟนเพจ ในรูปการ์ตูน เราอยู่บ้านนี่แหละครับ เนี่ย เบิ่งการ์ตูนกับลำเพลิน ถือว่าหยุดพักผ่อน พักสมอง นั่น เดี๋ยวหยุด เดี๋ยวเซาอีกแล้วพี่น้องครับ นั่น เห็นบ่ เซาอีกแล้ว บอสไปทักเขาก็หยุดดิ เออ เซาอีกแล้ว พอไป ตัวนี้นะ ตัวนี้นะ เอ้ย นอนตัวนี้ดีกว่า มีลูก มีลูก เป็นกำลังใจให้พี่น้องตลอดปลอดภัยเด้อ พี่น้องแฟนคลับ เอฟซี พี่ๆ น้องๆ เฮาตลอดปลอดภัย ดูแลสุขภาพ ตอนนี้เฮาต้องได้พึ่งเจ้าของแล้วครับ เราต้องดูแลตัวเองครับ จักสิว่าจั่งใดเนาะ จักสิว่าจั่งใดพี่น้องครับ ฉะนั้นเฮาเบื้องต้นก็คือดูแลเจ้าของ เบื้องต้นก็คือดูแลเจ้าของนะครับ พยายามอยู่บ้านอยู่ซอง หรือสันออกนอกบ้านก็ใส่แมส ใส่หมั่นล้างมือ เจลล้างมือหรือต่างๆ นะครับ ในการป้องกัน ตอนนี้เพราะว่าได้จากอีสานเฮานิ่งๆ ครับ รู้สึกว่าเริ่มแพร่กระจายมาหลายแล้ว โอ้ย เงินหลาย บ่เข้าใจกันนะครับ เป็นกำลังใจให้ทุกๆ คน เป็นกำลังใจให้พี่น้องแฟนคลับ เอฟซี สาวน้อยเพชรบ้านแพงนะครับ บ่ว่าสิเป็นทางด้าน กทม. ทางด้านต่างจังหวัด พี่น้องทุกๆ ทางนะครับ รักษาสุขภาพ ดูแลสุขภาพหลายๆ ให้ปลอดภัยจากโรคร้ายที่กำลังเบียดเบียนในตอนนี้ครับ นี่ก็รอวัคซีนคือกันแล้วครับนี่ จักสิว่าจั่งใด เอา โอเคครับพี่น้องครับ ขอบคุณทุกกำลังใจกันแล้วกันครับ สวัสดีครับ คลิปหน้าพ้อกันใหม่ครับ